양압기 치료는 코를 통해서 바람을 불어넣는 형태로 진행되기 때문에 수술이나 다른 치료처럼 우리 몸에 어떤 구조적인 변화를 유발하지는 않습니다. 그리고 양압기 치료를 하다가 중간에 그만둔다고 하더라도 그것이 우리 몸에 어떤 회복할 수 없는 영향을 남기는 경우는 거의 없습니다. 양압기 치료는 수면무호흡증에 대한 치료이므로 먼저 이 수면무호흡이 있다라는 것이 입증이 돼야 되겠습니다. 그러기 위해서는 의사진료가 필요하고요. 그 진료를 통해서 수면검사가 필요하다라고 판단이 될 때 수면다운 검사를 권하게 되고 수면다운 검사를 시행하게 되겠습니다. 수면검사는 하룻밤 검사실에서 주무시면서 수면 상태를 종합적으로 찍어보는 검사입니다.